นัตถิ กามาปรัง ทุกขัง ทุกข์อื่นยิ่งกว่าก๋าน นะ กหาปณวัสเส ทิฏฐิ กาเม วิชชาติ ความอิ่มในกาม ย่อมเพราะฝน เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขยม อุบาสก อุบาสิกา ผู้ใคร่ในธรรมตังหลาย ทุกคนทุกท่าน ในเวลาต่อไป ก็ขอเชิญเจริญปอน ต้านตังหลาย ได้เปิดเครื่องรับฟัง รายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ทางสถานีวิทยุเครือข่ายคลื่นสีขาว เปื้อจาวประชา อันมีสถานีวิทยุดอยหมอกเรดิโอ ของคณะทีมงานของคุณโยมดารุณี ได้ถวายหื้อแก่พระธรรมทูต พระนักเผยแผ่ ได้นำเอาธรรมะมาออกอากาศ ไปหื้อแก่ญาติโยมตังหลาย ตี้อยู่บ้าน ได้สดับรับฟังกั๋น ต๋ามสมควรแก่เวลา วันนี้ สิงหาคม พุทธศักราช 2568 แฮม 5 ค่ำเดือน 11 วันนี้เนาะ ต๋ามปฏิทิน วันนี้ว่าเป๋นวันเสีย วันเสีย ถ้าเฮาทำดีมันเป๋นวันดีของเฮา วันดี ถ้าเฮาทำหื้อมันเสีย มันก็เป๋นวันเสียของเฮา วันเวลาดีบ่เสีย เนาะ มันอยู่ตี้ก๋านกระทำของเฮา เช่นอย่างวันดีแต๊ๆ เฮาไปทำบาปทำกรรม มันก็เป๋นวันบ่ดีของเฮา วันบ่ดี ถ้าเฮาทำดีทำบุญสุนทาน ก็เป๋นวันดีของเฮา นะ ทั้งๆ ตี้มันเป๋นวันเสีย แต่เฮาทำดี เนาะ อันนี้ก็เข้าใจ๋ต๋ามนี้ ใผจะเจื้อจะถืออย่างใดก็แล้วแต่ อิสระเสรี แต่ในตางพระพุทธศาสนา มันบ่มีวันดีวันเสีย วันใดเฮาทำดี วันนั้นเป๋นวันดีของเฮา วันใดเฮาทำเสีย มันก็เป๋นวันเสียของเฮา เนาะ เอาต่อไปเฮามา เกี่ยวกับภาษิตตี้นำขึ้นเบื้องต้นในรายก๋านว่า นัตถิกามาปรังทุกขัง แปลว่า อื่นยิ่งกว่าก๋าน กะ หรือกะ มันหมายเถิงอะหยัง กามะ หรือกะ ถ้าเฮาจะแปลต๋ามนี้แล้วก็เรียกว่าความรักความใคร่ ความรักความใคร่ ก็ได้แก่ตัณหา ตัณหาความทะเยอทะยานดิ้นรน อยากจะได้ในความรักความใคร่นั้น เช่นอยากจะได้ในเสียง ในกลิ่น ในโผฏฐัพพะอย่างนั้น อ้าว ใผโทรมา ว่า มันเสียงเนี่ยมันดีหลังป้อ มันชัด มันบ่ชัดอะเจ้า กุกกุกกักกักเอง เอาว่ากุกกุกเจ้า อ๋อ บ่ฮู้เน่อ อันนี้ก็ แต่ทำหนึ่งได้เรื่องอะ อันนี้ยังดีอยู่นะ อันนี้ก็ยังดีอยู่ มันเป๋นบ้าน เสียบไฟก่ะ เสียบไฟเจ้า มันกุกกุกกักกัก กุกกุกกัก ลองไหลไปสถานีวิทยุอื่นนะ ตี้เปิ้นถ่ายทอดอะ มีก็สีกั๋นบ่ดีเจ้า อั้นว่ะ ฮะ นี่เปิ้นยังดี ออกจะดีอะ เป๋นยังเน่อ ฟังไปก่อน เจ้า เจ้า รายก๋านไป เจ้า มัน เจ้า นี่เปิ้นก็รายงานมานะ ญาติโยมตี้เปิดเครื่องรับฟังอยู่ว่า เสียงมันตะกุกตะกัก อี้วะ กุกกุกกักกัก จั่งใดบ่ฮู้อี้เนาะ แต่อันนี้ก็เสียงดีอยู่นะเนี่ย ในห้องส่งนี่อาตมาก็เปิดวิทยุไว้ตวยเหมือนกั๋นนะ เสียงมันก็ยังสม่ำเสมออยู่อะ บ่กุกบ่กักอะหยังสักอย่างเนาะ มันอาจจะเป๋นแต่ตางเครื่องถานีวิทยุ แล้วตางอย่างเนี้ยเนาะ อ่ะ ฟังได้ก็ฟังไป เอาบ่เป๋นหยังเนาะ รายงานส่งผลก๋านรับฟังหื้อมา ก็ขอขอบใจ๋ ขอบพระคุณยิ่ง ตะกี้เฮาก็ได้มาอธิบายขยายความ เกี่ยวกับเรื่องตุ๊กข์อื่นยิ่งกว่ากามะ ความรักความใคร่ย่อมไม่มี เพราะความรักความใคร่นี่มันเป๋นตุ๊กข์ใหญ่นะ กามะแปลว่าความรักความใคร่ ตัณหาคือความทะเยอทะยานดิ้นรน อยากจะได้ในรูป อยากจะได้ในเสียง อยากจะได้ในกลิ่น อยากจะได้ในรส อยากจะได้ในสัมผัสถูกต้อง และอยากจะได้ธรรมารมณ์ที่น่าปรารถนา น่าชอบใจ๋ ในสิ่งตี้เย็นร้อนอ่อนแข็งเนาะ มาตอบสนองความต้องก๋านของตนเอง ตี้เรียกว่าตัณหา ความอยากนั่นแหละ และก็เป๋นความอยากตี้บ่มีตี้สิ้นสุดตวยนะ อยากหนึ่งแล้วก็อยากได้สองนั่นแหละเนาะ เหมือนกับเฮาอยากได้เงินได้ทองอะ ได้ 100 บ่ปอ ใค่ได้ 200 300 ขึ้นไปเรื่อยๆ เถิงปัน เถิงหมื่น เถิงแสน นี่ ก็จึงพยายามทุกวิถีตางตี้จะหื้อได้มา แม้ว่ามันจะลำบากสักเปียงใดก็ต๋าม นี่ ก็พยายามดิ้นรนขวนขวาย จะ จะเอามาหื้อได้เนาะ จึงจัดว่า กามะหรือกามนั้นน่ะ เป๋นตุ๊กข์อย่างยิ่ง ตุ๊กข์เพราะเหตุใด เพราะความอยากนะ อย่างเฮาอยากมั่ง อยากมี อยากดี อยากสวย อยากรวยเนาะ อยากเป๋นนั่นเป๋นนี่นะ ก็คืออยากในกามะ ความรักความใคร่ ความใคร่อยากได้นั่นแหละ ความอยากนี่มันเป๋นตุ๊กข์อย่างยิ่ง ความบ่สบายก๋าย ความบ่สบายใจ๋ ได้จื้อว่าตุ๊กข์นะ ได้จื้อว่าตุ๊กข์ เพราะเป๋นสภาพตี้ทนได้ยาก ใผจะทนได้ มันทนบ่ได้ มันทนได้ยาก ว่าอย่างนั้น จึงเกิดมีแก่เฮาต้านตังหลายทุกคน เพราะอะหยัง เพราะกามะ ความรักความใคร่นี่แหละเป๋นต้นเหตุ ถ้าเฮาบ่อยากจะหื้อมันตุ๊กข์มาก ตุ๊กข์นัก ตุ๊กข์หลาย เฮาก็พยายามลดละเลิกกามะ ความใคร่อะหยังต่างๆ เหียนะ เฮาก็จะอยู่พอดี พอดีเพียง พอดี พองามเนาะ บ่เดือดร้อน เฮาก็บ่ได้ดิ้นรนอะหยังมากจนเกินไปเนี่ยนะ อันเนี้ยเปิ้นถึงเรียกว่า มันทำหื้อเฮาได้รับทุกข์จากความอยากนั้น อยากมากก็ตุ๊กข์มากเนาะ ลองสังเกตผ่อตั๋วเฮานะ ถ้าเฮาอยากน้อย มันก็ตุ๊กข์น้อยหน่อย ถ้าเฮาอยากปานก๋าง ก็ตุ๊กข์ปานก๋าง อี้เต๊อะเนาะ ถ้ามันอยากมาก อยากนัก มันก็ตุ๊กข์มาก ตุ๊กข์นักนั่นแหละนะ เอาอย่างนี้ อันนี้เป๋นความหมายก๋านอธิบายภาษิตข้อตี้นึ่ง ตี้ว่า นัตถิกามาปรังทุกขัง แปลว่าตุ๊กข์อื่นยิ่งกว่ากามย่อมไม่มีนะ กามนี่เป๋นตุ๊กข์มากกว่าสิ่งอื่นหมดเนาะ ต่อไปก็มาภาษิตข้อตี้สอง ภาษิตข้อตี้สองนั้นก็บอกว่า นะกะหาปะนาวัสเสนะ ติตติกาเมสุวิชชติ แปลว่า ความอิ่มในกามตังหลาย ย่อมไม่มีเพราะฝน นะ คือกหาปณะ อายตนะของคนเฮานั้นก็คือ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ทั้งหกอย่างเนี้ย เปิ้นเรียกว่าอายตนะภายใน มีเหมือนกั๋นทุกผู้ทุกคนนะ ของบุคคลผู้ใคร่ในกาม ย่อมต้องก๋านอาหารมาป้อนมากกว่าบุคคลอื่น อาหารของต๋าคือรูปตี้เฮามองหัน อาหารของหูก็คือเสียงตี้เฮาได้ยิน อาหารของจมูกคือฮูดังเนี่ย ก็คือกลิ่นตี้เฮาได้ดม อาหารของลิ้นก็คือรสนะ รส เพราะลิ้นนี่ เฮากิ๋นหยังเข้าไปมันฮู้ว่าเผ็ด เก็ม หวาน ส้ม ฝาด ม หมู่นี้มันจะฮู้ตี้ลิ้นเนาะ เพราะฉะนั้น อาหารของลิ้นคือรส อาหารของกายก็คือก๋านสัมผัสถูกต้อง ก๋ายเฮานี่มันไปสัมผัสถูกต้องสิ่งอะหยังอันใด เฮาก็จะฮู้ตี้ใจ๋ว่ามันอ่อนแข็งนิ่มนวลอย่างใดนะ มันจะมีความฮู้สึกทางก๋ายและทางใจ๋นะ สัมผัสของใจ๋ ก็คือธรรมารมณ์ ธรรมารมณ์ อายตนะภายในตังหมดนี้ ถ้าเฮาบ่บังคับ ฝึกปรือ และสำรวมระวังหื้อมากนักไว้แล้ว มันก็จะเพิ่มความต้องก๋านอาหารมาปรนเปรอมากขึ้น มากขึ้น ไปแถม อย่างนั้น ต้านกล่าวว่า ต่อหื้อฝน คือกหาปณะ ได้แก่แก้วเจ็ดประก๋านตกลงมา บุคคลเหล่านี้ก็ยังบ่ปอ ยังต้องก๋านหื้อมากๆ ยิ่งขึ้นไปแถม เนี่ยเปิ้นถึงเรียกว่าตัณหา ความพยายามดิ้นรน หรือความอยากนั่นแหละ นี่คนเฮามันมีอยู่อย่างเนี้ยเนาะ ถ้าเฮาบ่ได้ศึกษาเกี่ยวกับเรื่องธรรมะอย่างจริงๆ หื้อเข้าใจ๋ลึกซึ้งแล้ว เฮาก็จะตกอยู่ในตัณหาเนี่ย ความอยาก ความอย่างต่างๆ เหล่านี้ มีบ่ปอนั่นแหละ มีเต้าใดก็อยากได้มาแถมนะ มันบ่ปอ นะ จะหื้อมันปอนะมันยาก เพราะเฮามันมีกิเลสเนาะ มันมีความอยากอยู่ตลอดเวลา ความอยากมันก็เป๋นตุ๊กข์นะ ตุ๊กข์เพราะหยัง ตุ๊กข์เพราะต้องดิ้นรนแสวงหา ถ้าได้มาต๋ามความปรารถนา เฮาก็มีความสุข ถ้าบ่ได้ลอ ถ้าบ่ได้ก็เป๋นตุ๊กข์ หงุดหงิด ขุ่นเคือง บันดาลโทสะ ความโกรธ ความหยังออกมา อย่างว่านะ ตี้เฮาเกยอู้ว่าบางคนนี่ โขดหื้อตั๋วเก่า โขดหื้อตั๋วเก่าอย่างใด บางทีตั๋วว่าหยังไป ว่ามันบ่ดีบ่เหมาะสมอย่างอั้นอย่างอี้ก็ตบปากตั๋วเก่า บ่ได้ใผมาตบตั๋วเก่านะ ตบปากตั๋วเก่า ตบแก้มตั๋วเก่า ตึงซ้ายตึงขวา บางทีเอาบ่ากอกกวัดหัวตั๋วเก่าก็มีน่ะ เขาจะว่าคนบ้าก็บ่ใจ้เนาะ เพราะว่ามันกึ๊ดอะหยังทำอะหยังมันบ่ได้สมปรารถนานะ มันมีความโกรธ บันดาลโทสะขึ้นนั่นแหละเนาะ อันนี้ก็อยู่ตี้จิตใจ๋ของใผมันนั่นแหละ ถ้าใผมีธรรมะ ได้ศึกษาธรรมะมามาก ฮู้เถิงสภาวะธรรมต่างๆ ว่า มันเป๋นสิ่งตี้เกิดขึ้นตั้งอยู่ดับไป บ่ไปยึดมั่นถือมั่น บ่ไปถืออุปาทานอะหยังต่างๆ ฮู้เท่าทันเถิงปัญหาหรือความตุ๊กข์ต่างๆ เหล่านั้น มันก็สบายใจ๋เนาะ บ่ปอเป๋นตุ๊กข์เป๋นร้อนอะหยังมากสักเต้าใด นี่แหละคือธรรมะนะ คนเฮาถ้าศึกษาธรรมะนี่มันจะฮู้ไปเอง มันจะฮู้ เป๋นปัจจัตตัง เวทิตัพโพ วิญญูหิ อันวิญญูชนพึงรู้เฉพาะตนนั่นเนี่ย ศึกษาด้วยตนเองเนาะ มีความฮู้ มีความเข้าใจ๋นะ ในสิ่งต่างๆ เหล่าเนี้ย มันก็จะทำหื้อสบาย นี่ก็ขอหื้อญาติโยมตังหลายฟังธรรมมากๆ นักๆ ฟังหื้อมันฮู้ ฟังหื้อมันเข้าใจ๋ เพราะว่าญาติโยมมันบ่มีเวลาโอกาสตี้จะมาศึกษา มาหยังต่างๆ มากนัก มีเป๋นบางครั้งบางคราวเท่านั้น บางทีก็บ่ได้อ่านหนังสือธรรมะ แล้วก็บ่ได้ฟังธรรมะบ่อยๆ ก็เลยบ่ค่อยจะฮู้เข้าใจ๋ในสิ่งต่างๆ เวลามีปัญหาเกิดขึ้นกับตั๋วเอง ก็บ่สามารถแก้ไขได้เนาะ มันก็เลยเดือดร้อนหรือเป๋นตุ๊กข์อย่างนั้น นี่ก็ขอเข้าใจ๋ไว้อย่างนี้ ก็พออธิบายขยายความไว้เพียงเต้าอี้เนาะ ต่อไป เฮาก็จะมาเล่านิทานเป๋นประจ๋ำ หื้อแก่ทุกท่านได้ยินได้ฟังกั๋น เปื้อเป๋นคติสอนใจ๋ บ่ใจ้ว่านิทานเป๋นของบ่มีประโยชน์ บ่ใจ้เนาะ มีประโยชน์จริงๆ มากๆ ตวย เป๋นข้อเปรียบเทียบ ระหว่างสิ่งต่างๆ วันนี้ก็จะเอาเรื่องคนโลภนะ กับคนขี้อิจฉานะ คนนึ่งเป๋นคนขี้โลภ โลภะ หรือความโลภนั่นแหละ แถมคนเป๋นคนขี้อิจฉา หันเปิ้นงามก็คอยเปิ้น หันเปิ้นมีก็คอยเปิ้น หันเปิ้นได้ก็คอยเปิ้น เนี่ย อิจฉาเปิ้นเนี่ย เปิ้นเรียกว่า เห็นคนอื่นดีทนอยู่ไม่ได้ เห็นคนอื่นงามก็ทนอยู่ไม่ได้ เพราะตั๋วบ่งามอี้เนาะ อิจฉาเขา เพราะตั๋วสร้างเหตุสร้างกรรมมาอย่างอั้นเนาะ มันก็เป๋นอย่างอั้นน่ะ อันเปิ้นงามเปิ้นดีก็เพราะว่าเปิ้นได้สร้างบุญญาบารมีมาเนาะ ในอดีตชาติ เปิ้นจึงสวยจึงงาม รูปพรรณสัณฐาน สวยสดงดงามนี่เนาะ เฮามาฟังว่า ระหว่างคนโลภกับคนอิจฉาเนี่ย มันจะเป๋นจาใด เรื่องมีอยู่ว่า มีจายสองคน เป๋นเพื่อนบ้านกั๋น เป๋นเพื่อนบ้านกั๋นก็คืออยู่บ้านเดียวกั๋น บางทีก็บ้านใก้กั๋นนี่เนาะ เปิ้งปะอาศัยกั๋น ก็คือเป๋นเปื้อนบ้านเดียวกั๋นนั่นแหละ คนนึ่งเป๋นผู้ตี้มีความโลภมาก เนี่ย มันขี้โลภ แหมคนนึ่งนะ มันขี้โลภ ขี้โลภ จะเอาหยังก็จะเอานัก เยียะหยังก็เยียะ บ่หยุดบ่ยั้ง ขี้โลภแหละ เปิ้นเรียกว่าคนขี้โลภอะ เฮาจะหันได้ว่าใผขี้โลภเป๋นอย่างใด ก็คือคนอยากมั่ง อยากมี อยากดี อยากเด่นนั่นแหละ ขี้โลภนี่เนาะ คนตี้ชอบอิจฉาริษยาผู้อื่น ต๋ามกำเมืองเฮาก็ว่ามันขอยเปิ้น เปิ้นเรียกว่ามันขอย ขอยเปิ้น หันเปิ้นดี หันเปิ้นมีทรัพย์สินเงินทอง หันเปิ้นงาม ตั๋วบ่มี ตั๋วบ่งาม ก็อิจฉา ขอยเปิ้น อย่างเนี้ยเนาะ ทีนี้วันนึ่ง ทั้งสองคนเนี่ย ก็คือคน ขี้โลภกับคนขี้อิจฉานี่นะ เดินตางไปหาเทพเจ้า เดินตางไปหาเทพเจ้า เปื้อขอปอนวิเศษจากเทพเจ้า ทันทีตี้ไปเถิงเทพเจ้า ก็ล่วงฮู้เถิงนิสัย เทพเจ้านั้นก็ล่วงฮู้นะ เถิงนิสัยของจายตังสองนั้น ว่าคนนึ่งเป๋นคนขี้โลภ คนนึ่งเป๋นคนขี้อิจฉาอะ เทพเจ้าเปิ้นฮู้เนาะ ตังสองคนนั้น แล้วก็เทพเจ้าต้องก๋านตี้จะสอนหื้อฮู้สำนึก ว่าความโลภมันเป๋นจาใด ขี้อิจฉามันเป๋นจาใด โต้ษของมันเป๋นจาใดเนี่ยนะ เทพเจ้าก็จึงกล่าวกับจายตังสองนั้นว่า ข้าจะดลบันดาลพรวิเศษให้กับผู้ที่ขอพรเป็นคนแรก ถ้าใผขอปอนเป็นคนแรกเนี่ย เทพเจ้าก็จะบันดาลหื้อ และก็อีกคนหนึ่งจะได้รับผลของปอนวิเศษนั้นเป็นสองเท่า นี่หรอ คนใดขอก่อนเนาะ ก็จะได้ปอนเป็นคนแรก และแถมคนนึ่งนั้น ขอเมื่อลุนก็ดีอย่างดีจะได้สองเต้า คนขอก่อนได้หนึ่งเต้านะ ว่าอย่างนั้น เมื่อจายตังสองได้ยินเช่นนั้น ชายผู้โลภมาก จึงเปิดโอกาสหื้อจายขี้อิจฉาขอปอนก่อน นี่หรอ หื้อมึงขอก่อน หื้อมึงขอก่อน นี่หรอ กูจะขอทีหลัง มันขี้โลภเนาะ เพราะว่าขอทีหลังมันจะได้สองเต้าอะ ถ้าขอก่อนมันได้เต้าเดียวเนาะ เพราะว่ามันหวังว่าจะได้ผลประโยชน์ตี้มากกว่านั่นกะ เพราะมันขี้โลภอะ ส่วนจายตี้ขี้อิจฉา ก็กั๋วว่าจายโลภมากนะ มันจะดีกว่าต๋น นี่ จายขี้อิจฉาเนี่ย กั๋วว่าจายตี้โลภมากนั้นมันจะดีกว่า มันจึงขอปอนต่อเทพเจ้าว่า ขอให้ข้าตาบอดข้างนึ่ง อี่หลอ มันขอปอนว่า ขอหื้อข้าตาบอดข้างนึ่ง ทันใดนั้น จายตี้โลภมากก็ได้รับผลของปอนนั้นเป๋นสองเต้า คือเขาต้องตาบอดทั้งสองข้าง นี่ เป๋นอย่างนี้ เพราะมันขี้โลภนี่เนาะ ขอก่อนจะได้อย่างเดียว ขอเมื่อลุนจะได้สองอย่างเนี่ยเนาะ มันขยัน เนี่ย นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า ความโลภและความริษยานำมาซึ่งความหายนะ บ่ดีสักอย่าง ความโลภก็บ่ดี ความอิจฉาก็บ่ดี นะ ว่าอย่างนั้น เพราะฉะนั้น เฮาอย่าได้ไปเป๋นคนขี้โลภ เฮาอย่าได้ไปเป๋นคนอิจฉาริษยาคนอื่น อยู่ต๋ามน้ำทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ยินดีในตี้ตนได้ พอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้ อี้ก็ปอละเนาะ เฮาบ่ขี้โลภโมภโมโทสัน เหมือนกับนิทานคนขี้โลภกับคนขี้อิจฉาเนี่ย ผลสุดท้ายบ่ได้หยังสักอย่าง ก็คือได้ขี้โลภไป ได้ต๋าบอดไป อย่างเนี้ยเนาะ เออ นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่าอย่างเนี้ย เกิดเป๋นคนอย่าไปขี้โลภมาก ลาภมันจะหาย หื้อได้มันพอดี พองาม พอเพียง พอสมเนื้อสมหน้าสมต๋า ก็ปอละเนาะ ราะว่ากำโบราณเปิ้นก็ตึงว่า โลภมากลาภหายอะ บ่ใจ้ว่าโลภมากลาภเพิ่ม บ่ใจ้ โลภมากลาภหาย อย่างนี้ นิทานเรื่องนี้ก็มีเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เออ นี่ อันนี้ก็มาเล่าอู้สู่กั๋นฟัง เปื้อคลายเครียดเนาะ คลายเครียด ก็เป๋นคติสอนใจ๋นะ นิทานนี่ฟังแล้วบ่ใจ้ว่าฟังเอาม่วนเอาสนุกสนานอย่างเดียว มันมีความดีแฝงอยู่เนาะ กำเดียวเฮาจะได้เตสน์เตสนาธรรม วันนี้แปะคำผูกตี้หกเนาะ แล้วก็ฮับฟังกั๋นต่อไปเน่อ เดี๋ยวก่อน เทียบเสียงก่อน เทียบเสียง เออ อู้นักเสียงมันก็หาย เป๋นธรรมดา โอ้ บ่ได้เอาน้ำเข้ามาไว้สักกำ บ่ได้จิบน้ำ เออ แต่ต่อไปคงจะได้เอาน้ำมาไว้ในห้องส่งนี่พ่อง ธรรมแปะคำผูกตี้หกนี่ ผูกตี้ห้าตี้เฮาเตสน์ไปแล้วนั้น สรุปเนื้อความใจ๋ความว่า ลูกสาวของเศรษฐี หรือพญาก็ว่าได้เนาะ มีเจ็ดคน คนถ้วนหกก็ได้เลือกสามีไปแล้ว ได้สามีได้ผัวเหมือนกั๋นหมด ส่วนคนน้องหล้า คนสุดท้องสุดท้าย บ่เลือกใผสักคนนะ บ่ว่าพญา ลูกเต้า ลูกเจ้า ลูกนาย ลูกพญา อะหยังตี้ไหน บ้านเมืองใดก็ดี เขาก็มีความประสงค์อยากได้ แต่ว่านางบ่เลือกใผสักคน ผลสุดท้ายไปหันใส่แปะขนคำเนี่ย ก็เลยปอใจ๋อยากได้ ถามซื้อกับเจ้าของแปะ เจ้าของแปะก็หันว่าเป๋นลูกพญาเจ้าเมือง ก็เลยบ่ขาย เลยเอาถวายหื้อ เอาหื้อบ่ดายเนี่ยเนาะ ว่ามันเป๋นอย่างเนี้ย มันเหมือนกับอย่างตุ๊เจ้าก็ดี ใค่ได้อย่างนี้เนาะ ไปขอซื้อ เออ เปิ้นบ่ขาย เปิ้นเอาหื้อเหียบ่ดายอะ เนาะ แต่ว่าเฮาไปเวียง ไปเกี่ยวกับเรื่องเงินของวัดอะหยังต่างๆ ตี้ฝากธนาคารอะหยังเอี้ยกะ ต้องไปตั้งแต่ 8 โมงอะ จ๋นเพี้ย 4 โมง 5 โมงจึงจะได้ปิ๊ก พอดีก็เถิงเพล เจ้าของธนาคารว่า ต๋อนบ่ายก้อยมา หื้อต้านไปเพลเหียก่อน มันเถิงเวลาแล้ว ไอ้ว่าอย่างนั้น บ่เป๋นหยัง เฮาก็ปิ๊กมาไปเพลตี้ร้านก๋วยเตี๋ยว เออ ร้านก๋วยเตี๋ยว บ่ใจ้ ร้านอะหยังก่อนนะ ตี้หัวเวียงหั้นน่ะ ตี้เวียงหั้นน่ะ พอดีก็เจ้าของร้านเป๋นคนบ้านห้างต่ำเนาะ ได้สามีเป๋นคนเวียง แต่ได้ไปตั้งร้านอาหาร ไปตวยกั๋นสามคน จาวบ้านสองคน ตุ๊เจ้าคน เปิ้นก็เอาอาหารมาหื้อมาหยัง ฉันเสร็จเรียบร้อย ถามเปิ้น จะเอาเต้าใดอย่างใดอะ จะบอกเปิ้นมาคิดสตางค์ เปิ้นว่า บ่เอา บ่เอา ถวายอี้วะ เออ จาวบ้านสองคนนี่ลอ ถวายอยู่ก่อ เออ ถวายหมดอะ ตุ๊ลุงก็เลยจ้างเยียะได้ก็ปั๋นปอนหื้อเปิ้นเนี่ยเนาะ ตุ๊เจ้าก็มีปอนเนี่ยก็เอาแลกอะ ถ้าบ่ปั๋นปอนเปิ้นก็เป๋นหนี้บุญคุณเปิ้นเนี่ย เหมาะบ่ดีเนาะ เออ อนุโมทนาสาธุ อายุ วัณโณ สุขัง พลัง เน่อ สาธุ สาธุ เอ็ดเนาะ เออ นี่เรื่องของมันเป๋นอย่างนั้น ก็ขอขอบใจ๋อนุโมทนาเจ้าของร้านโดย ร้านอะหยัง เลือดหมูอีกอะ ร้านอะหยัง จ๋ำบ่ค่อยได้นะ บ่าเดี่ยวนี้ ความจ๋ำบ่ค่อยดี แปะคำ ก็เรียกว่าน้องคนหล้า ลูกสาวคนหล้า ไปเปิงใจ๋แปะ ก็เลยเอาแปะมาไว้กับตี้ปราสาท เมินมา เมินมา แปะคำนั้นถอดร่างออกจากแปะ เป๋นจายรูปงามนะ ว่าอย่างนั้น ผลสุดท้ายนางก็จับได้ อยู่ต่อมา ป้อพญาก็มีความโขดความเกลียด กะว่าลูกสาวเจ็ดคน หกคนเปิ้นก็มีสามีมีหยังไปหมดแล้ว ยังลูกคนหล้า ไปเซาะมาหื้อก็บ่เปิงใจ๋ใผสักคน มาเปิงใจ๋แปะ เอาแปะไปเลี้ยง จะเอาแปะเป๋นผัวอีกอะเนาะ กั๋วอับอายขายหน้า ก็เลยจะเอาไล่ลูกหนี ว่าอย่างนั้น บ่หื้ออยู่ อายเปิ้นอีกอะ เปิ้นเอามนุษย์ตั๋วไปเอาสัตว์ไปเป๋นผัว เออ บ่จ้างเยียะจาใด แม่ฮักลูกเนาะ ฮู้ข่าวทราบข่าวว่าป้อจะไล่ลูกหนี ก็เลยไปอ้อนวอนขอ ว่าบ่หื้อไล่ลูกหนีอย่างอั้นอย่างอี้กะ ข้าก็อินดูมัน ไหนๆ ก็เป๋นลูกของเฮาอย่างอั้นอี้ พญาก็ว่า โอ้ ได้ตัดกำไปแล้ว ได้ว่าไปแล้ว บ่คืนกำ อี้ลอ ดีกว่าตี้ข้าบ่ฆ่า อี้ลอ ต๋ามธรรมดาแล้วโต้ษมันนี่ต้องเถิงฆ่าประหารจีวิตอะ แต่ข้ายังกึ๊ดว่ามันเป๋นลูกอยู่ ก็เลยแบบว่าหื้อเนรเทศ หื้อไล่ออกจากบ้านจากเมือง หื้อไปอยู่ตี้อื่น โอ้ บ่จ้างเยียะจาใด ลูกสาวคนหล้าก็ไป แม่ก็ไปขอกับป้อแล้วก็บ่ได้ บ่จ้างเยียะจาใด เออ มันก็เป๋นกรรมเป๋นเวร ก็เลยได้ออกจากบ้านจากเมืองไปอะ น่าจะไปเป๋นจาใดแหม นั่นเฮาก็ค่อยลองฟังผูกเตี้ย ผูกตี้หกเนาะ อ้าว พร้อมแล้ว ก็รับฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณะเทวะเสระจะ ทิฏฐาปิตุ สันติกัง เวเกนะ คันตวา ตะมัตถัง อโรเจสิติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ปรารถนา ใคร่ไกลกล้าละพรากป๊นเสียจากวัฏสงสาร อันบ่สำราญเตี้ยงเต๊า ฮู้แก่เฒ่าชรา ฮู้มรณากา กาดฮู้ไหม้หมัดหมองขี บ่สัสดีมันเตี้ยง ฮู้ความเหยี่ยงแผผัน ต๋ามกำไพมันสร้างไว้ บ่ห่อนได้หายสูญ ยามบุญมาหนุนส่งยู้ เตียนย่อมได้อยู่เจยบาน สุขสำราญจื้นจ้อย บ่ต่ำก้อยหมองใจ๋ กันข้านิ่งในใคร่ได้ยังของเครื่องใจ๊ใดๆ ย่อมสมใจ๋จุอย่าง ต๋ามใฝ่อ้างกิตนา แม้ก็บังเกิดได้เป๋นกูลกั๋น ยามมาบุญสูญเสี้ยงขอด บาปมารอดเถิงต๋น ย่อมเร่ร่นไม่เอา ตุ๊กค่ำเจ๊าแลงงาย เยียะก๋านหลายได้น้อย ตุ๊กจ่องห้อยหัวใจ๋ หวังอันใดหวังบ่สมมาดังอ้างกิตนา แม้นกำเงินนาราบัดไต คำก้าใหญ่เจียงจีน ย่อมก๋ายเป๋นหิน เมื่อซ้อยฮู้ตกถอยหายโหน เกิดเป๋นคนโลกกว้าง ตกอยู่ข้างสงสาร บ่จีรังก๋านสักกาก ต๋ามแต่บุญบาปลากจะปาไป ลางเตื้อสุขใจ๋จื้นจ้อย ลางเตื้อต่ำก้อยหมองผลาญ อยู่บ่นานเนิ่นจ๊า ป้อยตุ๊กข์โศกาหมองขี ลางจ๊าเกิดในอเวจีต่ำใต้ เกิดเป๋นสัตว์น้อยใหญ่หลวงหลาย เกิดเป๋นอสุรกายพายเปรต ลางจ๊าเกิดเหตุเป๋นคน ลางพ่องทารุณกั๋น อยากตุ๊กข์ลำบากหมองขี ลางของแผ่ถมหนา ลางเตื้อมรณาความหนา ไปเกิดจั๊นฟ้าปายบน พาดเวียนวนดังนี้ดังอี้ บ่มีตี้สุดปลาย เกิดแล้วต๋ายจะใจ๋ นับจาติได้บ่ได้ดีหลี เกินป่าละน้อยใหญ่เฮาได้หอมยับไว้นำหนา จึงจักปาไปราชเวียงแก้วยอดเนรปาน เป๋นตี้สำราญมันเตี้ยง บ่ฮู้ความเหยี่ยงแผผัน เป๋นสุขนิรันดร์ค่ำเจ๊า บ่ฮู้แก่เฒ่าชรา บ่มีโรคาเมื่อยไข้ ตุ๊กข์น้อยใหญ่ดับหาย ต้านตังหลายจุผู้หากได้พร่ำฮู้ดีหลี จึงสร้างปารมีตั๋วเก่าหื้อมากเต้าถมหนา ก็ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ปุณณทิวเสราจา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ปุณณทิวเสราจา ทิตา กั๋นวันรุ่นรุ่งเจ๊า นางหน่อเนาราชธิดา ก็ใก้กล้ารีบแห้วไปสู่ดาวหอคำ ย่อมือตำต่างเกล้าไหว้ป้อเจ้าราชา ไขขีญากล่าวจี๊หื้อแจ้งถี่ต๋ามมี เจ้าปุรียศใหญ่ฟังเสียงไขว่สุดปาย ยินละอายหลายแลใจ๋ ปาดแผ่เววนโกลาหลเอาไม้ บ่กึ๊ดไขว่ไปนาน ย้อนมีมารบาปเศร้า บันดลเข้าหัวใจ๋ เจ้าหอใจ๋ยศแย้ว ยินขดแห้วหนานำ ไขยังกำหยาบจ๊า ด่าว่าลูกหล้านนานา ว่ากูมีอาชญา ปงอาฆาตหื้ออำมาตย์เตียมใจ๋ รีบเลี้ยวไวด่วนแห้ว ตี้ก๋องเป่าสัญญา พับปาลาเมืองใหญ่ หื้อลู่ไขว่เป๋นหมาย ว่าหื้อคนจายหนุ่มเฒ่า บ่ว่าเจื้อเผ่าเจ้าใด รีบเลี้ยวไวตังหมู่ มาพร้อมอยู่ลานหลวง ยามจะน น้อยใหญ่มาพร้อมไขว้เต๋มสนาม เมืองบ่หันงามสักผู้ บ่ชอบสู้จายใด บ่มีคนไหนไพร่ราชหรืออำมาตย์เสนา ป้อยมีสีเนหาใฝ่ฮ้อย ยังแปะปู้ถอยสัตว์เดรัจฉาน ผิดโบราณแบบเบาจาริกเก่าธรรมดา แม่นเมืองจากาบ่าไว้ว่าแปะ ละแปะ ได้เป๋นคนมีลักษณะต๋นงามอาจ พนาภิราชเหลือหลาย งามกว่าจายอาโลกไต กูก็บ่มักใฝ่จักหัน คนจักปากั๋นเล่าซาวพับไขว่เดาราชธานี ว่าเจ้าปุรียศใหญ่ได้สัตว์ต่ำใต้เป๋นเขย ใผบ่เกยได้ฮู้ แต่เจ้นปู่ปิดต๋า บ่เกยมีมาแต่ก่อนเจ้นเฒ่าหม่อนโบราณ โยธาอันไพร่ใต้อาเตี้ยงจักอาเยาะเย้ยต๋นกู คนจุมปูจุบ่อนจักจี้อาเงาะอ่อนเตียนควร เถิงสวรรค์จั๊นฟ้าก็จักอาไว้สีหน้าสันดาย มึงจั่งไรแต๊ไสเยียะหื้อกูได้อาผิดอาละอาย หื้อต๋ายายปู่ป้าได้เสีย เสียสี หกนารีปี้เก๊า ย่อมได้ลูกกะเจ้าผาปารา เป๋นสามีกาแนบข้างอา ต๋ามใฝ่อ้างคะนิงหมาย คนตังหลายตั๋วดาว ต่างจื้นยาวโสมนัสสาส่วนมึงนี้นา เป๋นน้อง ต้องเดียวกั๋น ป้อยผิดผันแผกเบา บ่เหมือนปี้เจ้าว่าหกนาง กูบ่วางโป่งขาด หื้ออยู่ผาสาทไปนาน เกินใจ๋มึงปานใฝ่ฮ้อย ยังแป๊กจั่งไร จุ่งเรียวไวคืนสู่ยังตี้อยู่หอนาง รีบดา ไว้ยังเครื่องใจ๊กับตั๋ว คือผ้าขัวเครื่องง้า อย่าได้จ๊าสับปันนา แล้วปามันหนีออกไปอยู่นอกเวียงใจ๋ อย่าเป๋นข้าควายจอมมาโจ๋ร มึงจุ่งหนหน้าปิ๊กปอก อ้อยหน้าออกไปไว กั๋นอยู่ไปเนิ่นจ๊า กูเตี้ยงฆ่ามึงต๋าย นางเข่งผายหน่อเนา ฟังป้อเจ้าไขปั๋น หน้าอกเป๋นควันวู่ร้อน ตุ๊กข์ถังคอนไปใน น้ำต๋าไหลย้อยหยาด จักอภิวาทตุนสา ไขขีญากล่าวจี้หื้อแจ้งถี่ต๋ามมี เยียวเจ้าปุรีโขดกล้า จักค้ำฆ่าสับปัน จึงอภิวันกุมเกล้าไหว้ป้อเจ้าผู้เมีย แล้วรีบหนีคืนสู่ยังตี้อยู่หอต๋นก็มีหั้นแล อันนาไก่กล้ามารอดเถิง เถิงตี้จอดต๋าหอต๋น นางต๋ามนยศใหญ่ก็ดาเครื่องใจ๊นานา คือวัตถาแผ่นผ้าตังเครื่องงาอลังก๋าน ของเจียงคานก้ามากอันต๋นหากเกยมี ปกอาปันนาดีเมียดไว้ เยียะร้องไห้ก็เยียะดาไป จุมนางในมวลหมู่ กั๋นได้ฮู้ขีญาต่างก็โศกา เอาไม้ร้อง ไขปั๋นต่อถ้อย มีบ่น้อยนานา พ่องก็ใจ๋เววาความเขือก นอนกิ้งเกือกเรรน ตี๋อกต๋นทาถาก น้ำต๋าอาบอาไหลปัง เมียเสียงดังมีกองพับ ปากไขว้ห้องหอใน ย้อนมีใจ๋ฮักขอดยังนางยอดราชธิดา ยินขุนนาบ่แล้ว ย้อนนางหน่อแก้วตกผลาญ เกยสำราญค่ำเจ๊า จักได้โศกเศร้าเคืองกา นางกัญญาใหญ่น้อย ต่างก็ริร่ำถ้อยหลายประก๋าน ส่วนนางนงครานาน้อยนาฏ ตุ๊กข์ไม่หมาดหมองขี กั๋นนาแต่งดาดีพร้อมไขว้ ก็ไปไหว้ทูลสา ยังมารดาแม่เจ้า ใค่บอกเล่าต๋ามมี นางเตวียอดสร้อย ฟังลูกสร้อยไขปาน อกเป๋นควันไหวหวั่นนา บ่ตั้งมั่นเววา จึงใค่จ๋าตันต่อว่า ดูราลูกน้อยหน่อสายใจ๋ แม่จักไปกราบไหว้ยังป้อไท้ราชา ขอวางลางดโต้ษ เมตตาโผดผานียังสายสีลูกหล้า อย่าหื้อพรากหน้าหนีไก๋ กั๋นจะใค่เมี้ยนแล้ว นางหน่อแก้วกุณนา ก็ไก๋กล้ารีบห้าวขึ้นสู่ดาวลงกั๋น อภิวันกราบไหว้ซึ่งเต๊าไท้ผาปารา ว่าข้าแต่มหาราชาเจ้าต๋นเป๋นปิ่นเกล้าเหนือหัว บัดนี้ตั๋วข้าน้องตุ๊กข์โศกต้องเหลือหลาย เตี้ยงจักต๋ายด่วนสั้น บ่ตั้งมั่นยาวไป เหตุปี้สายใจ๋โขดกล้า ขับลูกหล้าเรารา หื้อได้ไก๋กล้าละพรากหนีออกจากเสียเมือง ขอพระบุญเรืองเจ้าปี้ กึ๊ดสันเถียยาวไก๋ ขออดใจ๋งดโต้ษ เมตตาโผดต๋าโปร่งวาง หื้อเสียคิงบางลูกเต้า ได้อยู่ตี้เก่าหอใน เกินลูกสายใจ๋พรากข้าง น้องเตี้ยงจักม้างมรณา บ่อย่าจ๊าแลนา ตัสมา วาจานัง ทัตวา ราจา เมื่อนั้นพญายศใหญ่มารเข้าใส่กวนใจ๋ จึงจะใค่ตอบถ้อย ซึ่งนางยอดสร้อยเตวี ว่าลูกเฮาบ่ดีแต๊เล่า เยียะผิดแบบเบ้าโบราณ เอาสัตว์ติรัจฉานต่ำต้อย เป๋นคู่ฮ้อยเตียมคิง คนจายญิงได้ฮู้ เตี้ยงกล่าวอู้เตียนขวัญ จักกะลือนั้นเล่าซาว ไขว้เด็ด ไขว้เขตด้าวราชธานี โต้ษมันมีหลายหลาก ตี้แต๊หากเถิงต๋าย กูบ่หมายจักฆ่า หื้อความนาดับขัน เต้าขับมันหนีออกไปอยู่นอกเวียงใจ๋ กั๋นบ่เร็วไวหนีกว่า กูจักฆ่ามันต๋าย กั๋วบ่หมายงดโต้ษ เมตต๋าโผดต๋า วางต๋า กูใค่กำมามันเตี้ยง บ่บิดเบี่ยงเป๋นสอง ตวยต๋ามกองแบบเบา แต่ก่อนเก่าเดิมมา เกินลูกเราราหนีกว่า นางจักข่มหน้าวำวาย กูบ่เสียดายแต่เล่า บ่โศกเศร้าคะนิงหา เต้าจักเอานางโสภา ผัวใหม่มาอยู่ใก้เป๋นเตวี เสวยสีเสพสาง นั่งแนบข้างแต่นางแลนา ตังสุตวาราชเตวี ส่วนว่านางเตวียศยาว ได้ยินเต้าไขจ๋า มีน้ำต๋าหลั่งย้อย ตุ๊กข์จ่องห้อยเหลือหลาย จึงรีบผันผายคืนสู่ ยังตี้อยู่หอในแล้ว จะไขบอกเล่าแก่ลูกเต้าต๋ามมี ก็มีหั้นแลนา ตมะถัง ปะกาเสนโต สัตถา อาหา สัตถา อันว่าสัพพัญญูพระปุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ หันอัตถะนิทานไปแจ้ง พระจึงแสร้งเตสนาว่า สาเตวีโตมนัสสัพพิตา คันต๋าชายายศใหญ่ ตุ๊กข์เอาไม่เหลือใจ๋ เหตุเจ้าห่อใจ๋หยุดโยด บ่งดโต้ษวางปาน แก่จอมขวัญลูกหล้า จึงรีบอ่อยหน้าคืนมา แล้วใค่จะกล่าวอู้หื้อลูกฮู้ต๋ามมี ว่าเจ้าปุรีต๋นป้อ บ่กึ๊ดต่อไปนาน เต้าใจ๋หันขดไหม้ แม่กราบไหว้ตูลสา ขอคุณนางดโต้ษ ป้อก็บ่โผดผานี เต้าหื้อลูกหนี รีบแฮ้วออกจากด้าวเวียงใจ๋ จักไปอยู่ไก๋หรือใก้ ต๋ามมักใฝ่ใจ๋หมาย แม่เตี้ยงต๋ายมวยมอด บ่ได้รอดไปนาน ลอยกำมาสามานหลายจาติ บ่ได้ขาดตวยมา หื้อเฮาราแม่ลูกได้ต้องถูกมองขี ลูกจักได้หนีพรากข้าง ย้อนป้อเจ้าจ้างบ่คุณนา ดูราสายธิดาเฮย ลูกหล้า แม่ฮักยิ่งกว่าหัวใจ๋ นางเกยอยู่ในผาสาทอันสะอาดงามดี ลมบ่เตียปะตอง แดดบ่ส่องก๋ายา ผ่อต๋ามฟ้าเหลืองเลื่อ ผ่อจุเมื่อเจยบาน อันจ้างผู้ชนาญฉลาด หากแต้มมาวาดวงลาย มีตังรูปจ๊างปายตั๋วเลิศแล้ว รูปม้าแก้วอัสดร รูปกินนารอนนาแอ่นนาฟ้อน เป๋นกู้ซ้อนกินนารี รูปนาตีแม่น้ำ ลูกเติมถ้ำดงราม ติดหน้าคำจำโดยแก้ว งามเลิศแล้วหลายสี เป๋นนาของดีจูสิ่ง ย่อมก้ายิ่งจูอัน อันบัดนี้จอมขวัญลูกหล้า จักได้กว่าราชธานี จากหอคำดียอดซอย ไปอยู่ตูบน้อยมุงคา ผ่อต๋ามฟ้าดูห่างหันเป๋นหว่างเป๋นรู อยู่ในดูผ่อออกหันเถิงปายนอกสุดต๋า เหลือบยุงมายะย้าย ขบถ่อมไต่เบียนคุย สายสีหน่อไทย จักไปอยู่ได้สันใด แต่เยาว์วัยอ่อนน้อย นางยอดซ้อยสมศรี เกยนอนสะลีอันอ่อน ผ้าห่มมาซ้อนสุขุมาน มีปริวารน้อยใหญ่ วังแวดใก้อาสา เถิงเวลาค่ำเจ๊า นำน้ำเข้า ยอเก๋ณฑ์ ยามหนาวเย็นนาเมื่อยไข้ มาอยู่ใก้ประตู๋ปัว บัดนี้ตั๋วลูกหล้า จักได้กว่าเตียวจร ไปอาศัยนอนเหนือสาด บ่มีเครื่องราชครัวแป๋ง มีแต่ฟ้าแข็งกระด้าง เจ็บปวดข้างยามนอน เถิงไงต๋อนค่ำเจ๊า จักได้นึ่งข้าวดาแก๋ง แอ่วแสวงเซาะซ้ายหา ผักไม้นานา บ่มีคนดายื่นต้อนเหมือนแต่ก่อนนาต๋อนหนหลัง จักตุ๊กข์ขังค่ำเจ๊า แก่ลูกเต้าสายใจ๋ ยามหนาวในเมื่อยไข้ ใผจักอยู่ใก้ลุมรา ราชมารดายศใหญ่ ตุ๊กข์เอาไม่ถนอมใจ๋ ริร่ำไรกล่าวถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา สาปนาราชธิดา ส่วนราชธิดาหน่อเน่าก็ก้มเกล้าทูลสา ว่าข้าแด่พระมารดาเหย ตี้ไหว้ คนโลกใต้ญิงจาย มีหลวงหลายมวลมาก ย่อมต๋ามวิบากปาไป บ่มีคนใดจักอาจตัดเสี้ยงหาขาดเวรกรรม อันต๋นกระทำสั่งก่อ สืบติดต่อมาปานลาง ตกผานยากไร้ กลับเกิดได้เป๋นดี ลางเตื้อเป๋นเศรษฐีมั่งเต้า วิบากเก่ามาตัน กลับแพ้ผานนากั้นอยาก ตุ๊กข์ลำบากทารุณ ลางได้นั่งบนนาคอจ๊าง ลางเตื้อได้เตียวย่างหาดินดาย ลางเตื้อได้นายแก่หมู่ ลางเตื้อได้อยู่เป๋นขุน บาปมาหนุนต่อหน้า ก๋ายเป๋นข้ากระตำก๋าน คนสามัญนาไพร่ใต้ กลับเกิดได้เป๋นพญา เจ้าปราธิราช เตจะอาจเหลือหลาย ได้กลับก๋ายลอยก้อยกาดจากผาสาทคำแดง ไปซ่อแฝงลี้ซ่อนอยู่ในบ่อนเมืองไก๋ บ่มีใผแต๊ใส่จักตัดวิบากได้ดีหลี วิบากลูกมีดังนี้ บ่จ้างหลีกลี้เสียโหเสียไหน ขอตัดใจ๋กล้าพราก ต๋ามวิบากปามา กั๋นบ่มรณามูบมู่ ได้ตั้งอยู่ไปนาน บ่ตกผานนาค่ำเจ๊า เถิงเมื่อนาเนาวันลูน จักมาแตนนากุณนาแม่ไทย บ่หื้อได้หายโหน กั๋นบุญกุศล บ่ก้ำได้ขาด ความมาดับขันธ์ บ่ได้ตันมาไว้ อยู่ตี้ใก้ลุ่มลา ขอแม่คุณนาภายโผด งดเว้นโต้ษวางต๋าม อย่าหื้อเป๋นกรรมค่ำเจ๊า ติดตั๋วลูกเต้าตวยไป กั๋นสีนุ่งไว้ยอดซ้อย กล่าวเสี้ยงซ้อยสุดปลาย ก็ยอมือถวายก้มเกล้าไหว้แม่เจ้าเตวี แล้วก็ลาหนีคืนสู่ยังตี้อยู่หอต๋น บอกแก่หน่อพระทศพลต๋นองอาจ ตางนางนาฏกัญญา มีนำนาน้อยใหญ่ หื้อฮู้ใคว่ต๋ามมี ก็มีหั้นแลนา เมื่อนั้นหน่อทศพลต๋นวิเศษ ฮู้แจ้งเหตุหันไก๋ ว่าบ่นานเต้าใดแต๊ไส้ จักป๊นโศกไหม้หมองขี จึงไขวตีกล่าวอู้หื้อนางฮู้ต๋ามราย แล้วผันผายไวว่องออกจากห้องหอใน รีบลงไปปายใต้ เข้าคาบแปะได้สับปัน ใผบ่ตันได้หันได้ผ่อ บ่ตันได้ปากล่อจ๋าถาม ก๋ายเป๋นแปะงามบ่เศร้า เป๋นดังเก่าเดิมมา ส่วนราชธิดาแว่นฟ้า ถือเอาปกผ้าครัวใบ ไขกำไปกล่าวอู้ บอกแก่หมู่กัญญา อันพงเววาร้องไห้ หน้าหม่นไหม้หมองขี ว่าเฮาหนีไปก่อน ไปอยู่นอกบ่อนปารา ต๋ามอาชญาด่วนหนาห้าว แห่งป้อเต๊าบุญเรือง สูอย่าเคืองเอาไหม้ อย่าร้องไห้เหลือประมาณ จุ่งแป๋งใจ๋บานจื้นจ้อย อยู่ผาสาทซ้อยใสสี หื้อสำราญดีจุผู้ อย่าได้ฮู้มีภัย โศกตุ๊กข์ไก๋แห่งห่างข้าง หื้อสมใฝ่อ้างขานิงหมาย กั๋นบุญเฮาหลายบ่ผ่อน มาไล่ต้อนตวยตัน เตี้ยงจักผันปิ๊กปอก อ่อยหน้าออกคืนมา กั๋นบุญนั้นหาบ่ได้ มีแต่แบบไล่ตวยหลัง ก็บ่มีหวังแต่เล่า จักได้ปอกเต้ามาหัน กั๋นไขปั๋นเสียงขาด ก็ย้ายบาทลีลา ลงพังกามารอดตี้แปะ ยอดขนคำแป๊เตียวนำก่อนหน้า นางหน่อล่าจอมหลัง เป๋นตุ๊กขังไม่หมาด ยกย้ายบาทจอมกั๋น เมื่อผายผันหนีออกไปอยู่นอกเวียงใจ๋ จุมคนในไพร่ใต้ฮู้แจ้งไขว้ขี่ญา ปากั๋นมามากเต้า ตังหนุ่มเฒ่าญิงจาย ต่างคะนิงหมายใคร่ผ่อ บินหน้าล่อกองตาง ส่วนหกนางผู้ปี้ฮู้แจ้งถี่อาก๋าน ต่างใจ๋บานจื้นสู้ รีบมาอยู่ฮิมตาง กั๋นหันนางน้องล่ามาตัดหน้า กองต๋าก็ใค่จ๋า จ๋า ก็ใค่จ๋าจ้าถอย ด่านางน้องซ้อยหลายประก๋าน ว่ามึงสามานแต่เล่าเป๋นลูกเจ้าผาปาลา ตะลงโสภาพิราชวรรณะอาจเปิงเป๋า พุ่งเป๋นสาวขึ้นใหญ่ คนลือไขว้ คนลือไขว้แดนไก๋ ป้อยจังไรใจ๋หยาบ มีแต่คาบเป๋นคน หัวใจ๋ต๋นมืดเศร้า ผิดแบบเบ้าธรรมดา เอาสัตว์ปาลาต่ำใต้ มาอยู่ใก้เป๋นผัว ป้อเหนือหัวบ่คา ป้อเหนือหัวบ่คา หื้อความหน้าวำวาย หากเป๋นบุญหลายแต๊โสด จึงได้โผดโปร่งวาง หื้อมึงนางหนีออกไปอยู่นอกแดนไก๋ มึงจุ่งไวหนีกว่า อย่าหื้อหันหน้าไปนาน สายวงศ์วานเจื้อจาด หื้อตัดขาดบัดเดี่ยว จุ่งเตียวเหลียวรีบห้าว ออกจากด้าวเวียงใจ๋ แต่นี้ไปเป๋นเก๊า ตราบโตเต้าเถิงไป มึงอย่าหมายกล่าวจี้ว่ากูเป๋นปี้มึงนาง มึงไปอยู่ก๋างเถื่อนท้อง หรือตี้ต้องเมืองใด จักเข็ญใจ๋กั้นอยากตุ๊กข์ลำบากเคืองขี หรือบุญมีสูงอยู่ได้ขึ้นอยู่พังกา เป๋นราชชายายศยาว ผาแผ่นด้าวหอคำ ก็อย่าใค่กำกล่าวอู้ หื้อคนฮู้ไปหลาย ว่าเป๋นสายจาเจื้อเจ้า มีปี้เก๊าหกนาง ในเมืองขวางใหญ่กว้าง มีจื้ออ้างว่าพันธุมตินครธานี หกนารีปี้เก๊าบ่กึ๊ดเล่าหยาวไก๋ เต้ามีใจ๋ขดกล้า ด่านางน้องล่านานา ส่วนศรีโสภาน้องซ้อย บ่ตอบถ้อยกำใด แม่นปี้เตียมใจ๋เอิ้นด่า ก็ก้มหน้าว่าได้ได้ ส่วนคนญิงจายมวลหมู่ อันมาถ้าอยู่เล็งหันพ่องก็ใค่ปั๋นหน้าต้านกล่าวว่าลูกตา ว่าลูกสาวเต้าผาปุรี ตะลงศรีพิราช วรรณะอาจหนำหนา บ่สีเนหามักใฝ่ยังจายลูกใต้คนใด ป้อยมีใจ๋จ๊าถอย เอาสัตว์ต่ำต้อยเป๋นผัว ต่างก็ใคร่หัวเยาะเย้ย โห่ร้องใส่เนืองนัน พ่องอกเป๋นควันไหม้หมาด น้ำต๋าหยาดหลามไหล ย้อนมีใจ๋ฮักขอดยังนางยอดโสภา ว่าราชธิดาหน่อเน่าวิบากเก่ามาจน จึงได้เร่รนลำบาก ได้หนีออกจากเวียงใจ๋ บ่ควรใค่กล่าวถ้อยว่านางถ่อยสามาน กำโบราณแต่ก่อน เจ้นปู่มอนสอนมาว่า กั๋นลูกขาร่มกว้าง ตั้งจิ่มข้างกองตาง ล้มลงขวางตางไต่ ย่อมข้ามได้ดังหมาย ส่วนคนญิงจายโลกล้า ได้ตกต่ำจ๊าเคืองกา อย่านินตาเตื่อมซ้ำ อย่าข้ามย่ำเนื้อนาย กำต๋ายายแต่ไท้ ควรเมียดไว้คะนิงใน ก้อยผ่อไปไปหน้าบ่เนิ่นจ๊า หลายปี๋กั๋นบุญมีมารอด ธิดายอดแปงเมืองจักรุ่งเรืองกว่าเก่า ยิ่งกว่าหกปี้เจ้า ยิ่งกว่าหกปี้เจ้าดีหลี พ่องว่าแป๊ะงามดีนั้นไส้ บ่แม่นแป๊ะลุ่มใต้เมืองคนนะ ลอยเตวบุตรต๋นวิเศษ แถลงเปศเป๋นมา ราชธิดาหากฮู้ จึงเอาเป๋นกู้เตียมต๋น จุมหมู่คนใหญ่น้อยต่างใค่กล่าวถ้อยนานา ราชธิดาน้อยนาฏยกย้ายบาทผันผาย บ่เมินหลายก็ออกไปปายนอกเวียงใจ๋ จอมแป๊ะคำใสจะใจ๋ เถิงตี้ไก๋ดงนา เหลียวหลังมาแลผ่อหันแต่จ้อหอจันทร์ ยามตะวันเตี้ยงค่อนจึงยั้งหย่อนเซาแรง เปื้อดาแป๋งแต่งสร้างยังตูบยังเฮือนนอน ก็มีวันนั้นแลนา นี่ตี้ตังขีญา สังวนาวิเศษ จ๋าฮ้องเหตุสุวรรณแป๊ะคำ ผูกถ้วนหก เต้าอี้เต้านี้ก็วางลง ก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแลนา เอ้ย จบลงไปแล้ว เสียงเกือบจะบ่พดเนาะ โอ้ มันใจ้เสียงนัก ทำก่อนนะ เออ ก็ฟังไปได้ใจ๋ความเนาะ ผูกตี้หกนี่ ต๋อนตี้อั้น ป้อพญาไล่ลูกสาวคนแรกออกจากบ้านจากเมืองไป แม่ไปขอก็บ่ได้ จ๋ำเป๋นได้ย่างย้ายออกจากเมือง ไปอยู่ป่าอยู่ดง ไปตวยแป๊ะคำ เออ เป๋นวิบากหนหลังเนาะ คนเฮา เนี่ย เปิ้นว่าคนเฮาเนี่ยมีวิบาก กรรมวิบาก ได้สร้างได้ทำไว้ ถึงแม้ว่าจะเกิดเป๋นลูกเต้าพญามหากษัตริย์ ได้ทำกรรมทำบาปไว้ มันก็ย่อมจะได้มาตอบส้ายกั๋นไป เออ สมัยตะก่อนเนี่ย ถ้าคนบ่ดีนี่เปิ้นเอาไปใส่แปไหลน้ำ เอาไปป่อยในป่าในดง เฮาจะว่า เออ ป้อแม่หยังมาฮักลูกอย่างอั้นอี้เนาะ มันเป๋นกรรมนั่นแหละ คือจะมีอะหยังมาบังคับจิตใจ๋ มาดลบันดาลน่ะ จิตใจ๋ หื้อ บ่หื้ออินดูสงสารลูก เอาลูกไปป่อย ไล่ลูกออกจากบ้านจากเมืองไป ทุกขเวเหหน โอ้ นางกัญญาคนใจ๊ตี้เกยอยู่ตวยกั๋น ปากั๋นฮ้องร่ำไห้ อินดูขุนนานาง เปิ้นก็บ่หื้อไปตวย ไปฮับใจ๊เนาะ แต่ก่อนเกยอยู่ปราสาทราชวัง เกยสุขสบาย ตื่นมาก็ได้กิ๋น บ่ต้องได้ทำอาหารก๋านกิ๋นอะหยัง มีคนใจ๊ คนดู คนผ่อกอยดูแล บ่าเดี่ยวนี้จ๋ำเป๋นต้องไปผจญด้วยตนเองเนาะ เออ จะตุ๊กข์ยากอยากกั้นอย่างใด เฮาก็ก้อยฟังกั๋นไปในผูกตี้เจ็ดเนาะ ปุ้นน่ะวันพัดหน้า ก็จะได้เอามาเตศน์มาเล่าหื้อต้านตังหลายได้ยินได้ฟังกั๋นต่อไปเนาะ ก็ต้องขอขอบใจ๋อนุโมทนากับญาติโยมทุกคนตี้ได้ตั้งใจ๋ฟังด้วยดี ตั้งแต่เก๊าสุดป๋าย ต่อไปก็ขอหื้อฮับปอนเน่อ ใผจะปรารถนาอย่างใดก็หื้อปรารถนาสมบรรดาไมค์ไฟอ้างเอาคนเดียว ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ธูปะปุปผาทานัง รัสสะ ธัมมะเตสนาทานัง แปะคำผูกตี้หก ทานัง นิพพานัง ปะระมัง สุขัง บุญญาภิสันตรายสีเนียงนี้นามีมาก มูลศรัทธา อุบาสก อุบาสิกา ผู้ใคร่ในธรรมตังหลาย ได้เปิดเครื่องฮับฟังอยู่ตางบ้าน ได้ยินได้ฟังยังธรรมแปะคำผูกตี้หกจบลงไปแล้ว แม่นว่ามีกำมักกำผา โลกไปนานั้น หื้อได้กิ๋นได้บริโภค หื้อได้ป๊นตี้ยาก หื้อได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุขตี้ดี ลอนว่าได้เถิงตี้ดีแล้วก็จงไปเติมสิริสัมปติหื้อได้ดียิ่งกว่าเก่า หื้อได้ร้อยเต้าปันปูนตกปางไปลุ้น ก็จงกลับมาสร้างพิทักษ์รักษาอำนวยอวยพร หื้อแก่ต้านตังหลายหื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภผาแป๊ข้าศึกศัตรู หมู่ปัจจามิตร กึ๊ดสิ่งใดก็ขอสมต๋ามความมุ่งมาดปรารถนานั้นจุ่งจักมี ต๋ามนัยยะคาถาภาษาบาลีว่า สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณ สุขัง พะลัง โยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อ้าว จบไปแล้ว สุขัง พะลัง บรรยายธรรมบรรยายไปแล้ว เล่านิทานก็เล่าไปแล้ว เตสน์เตสนาธรรมก็เตสน์เตสนาแล้วเนาะ ต๋อนนี้ช่วงเหลือเวลานี่ 25 นาทีประมาณ ก็จะเปิดโอกาสหื้อแก่ญาติโยมตังหลาย ตี้ฮับฟังอยู่ตางบ้าน ได้รายงานผลก๋านฮับฟังเข้ามา ตี้หมายเลข 081 993 4074 ใผจะเป๋นสายแรก ก็เจริญปอนเนาะ เข้ามาได้ อั้น เข้ามาละ เข้ามาแล้วบ่ เจริญปอน เอา ไหว้สาเจ้าตุ๊ลุง เจริญปอน เจ้า แม่สมบูรณ์นะ แม่สมบูรณ์ แม่สมบูรณ์ เจ้า บ้านไร่ศิลาทอง บ้านไร่ศิลาทอง ตำบลพิชัย อำเภอเมือง เจ้า จังหวัดลำปาง โอ้โห เจ้า เจ้า ฮับฟังเป๋นจาใด เจ้า แล้วกรรมใผกรรมมันแต๊เนาะ เออ นั่นก่ะ กรรมใผกรรมมัน จะอยู่ตี้ไหนอย่างใด หนีบ่ป๊นตั๋วกรรม ถ้ากรรมเปิ้นหมดแล้วนะ กับลูกเขยตังหกก็ตกกระป๋องนั่นนะ เออ นั่นก่ะ เออ เจ้า ยงอันนั้นน่ะ สังข์ทองไอ้หลุงเงาะนั่นน่ะเนาะ เออ นั่นน่ะเนาะ แต่ต๋อนสุดท้าย อะหยังเลี้ยงมาได้หมด เปิ้นก็ ตัดหูดังก็คือตัด ตัดหูคือตัด เนาะ จมูกแหว่ง จมูกแหว่งเนาะ เจ้า แต่ในหนังสือแต่ก่อนเนาะ แต่ทำไมหยัง หูแหว่ง หูแหว่ง จมูกวินนี่นะ เออ นั่น ในหนังสือแต่ก่อนนะ เออ นางรจนาเนาะ ค่ะ กับเจ้าเงาะเนาะ เจ้า เออ เรื่องมันก็มีอยู่เนาะ หลายๆ เรื่อง หลายๆ ราว เป๋นคติสอนใจ๋ฟังแล้วเนาะ เจ้า กรรมใผกรรมมัน กรรมนักกรรมน้อยเนาะ เออ นักอะ สร้างกรรมดีก็ได้ดี เจ้า เสวยไป สบายดีอะตุ๊ลุง ฮะ ตุ๊ลุงสบายดีแล้วก็ยังอยู่ เออ ก็ยังบ่หายดีแต๊เตื้อ แต่ว่าต๋อนนี้บ่ใจ๊ บ่ฮับใจ๊ไม้เต๊าละ แต่ยังสะเลิ่งปึ้งปังอยู่ ต้องก้อยๆ เออ บ่หายดีเตื้อละ เออ บ่หายดีเตื้อ ยัง ถ้าเดินนักก็ปอง บวม โอ้ หมอเปิ้นก็มาเป่าตึงวันละ ใส่น้ำมันงาตวยพ่อง ยาสปา มันเป๋น น้ำมันมวยใส่เขาเหรอ เออ ใส่อยู่ เออ น้ำมันมวยยังเป๋นหลอดอยู่ ยาสีฟันนะ เออ น่ะ เจ้า มันมีเป๋นหลอดอยู่ ยาสีฟันน่ะ เออ หลอด 80 บาท วันนี้ก็ไป เปิ้นเรียกว่าหยังวะ ไปหื้อเปิ้น เปิ้นบีบอะ เปิ้นนวดอะ ตี้โรงพยาบาลน่ะ อ๋อ โต้ เปิ้นนวดดีเฮ้ย โต้ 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 นวดเป๋นชั่วโมงอะ ฮะ เออ บีบแล้วบีบหลังนี่ คอนั่นนั่นนี่ จักแข้งจักขาเนี่ย โอ้ย จะปะยุมอ้อฮอบอะ ลุกมาแผ่วมานอนวัดหลับ เอา สลาบเนื้อสลาบตั๋วหมด แต่เบาน่ะ เบาเนื้อเบาตั๋วดีเนาะ เจ้า มันเส้นเอ็นเปิ้นไล่หมดอะ บีบหมดอะ เปิ้นฮู้เส้นฮู้เอ็น เปิ้นได้เฮียนมาเนาะ เจ้า โรงพยาบาลเวียงป่าเป้า นวดตั้งแต่อู้หนึ่งนะ คือมาตั้งแต่พาตี๋นขึ้นไปเนาะ เออ น่ะ เจ็บไหนอย่างใด เปิ้นบอกหื้อเปิ้น เปิ้นตึงนวดตึงนี้หื้อ องค์ตี๋นองค์มือ หมอนวดจะอันเปิ้นตึงนวดหื้อหมดอะ นั่นน่ะ เปิ้นเฮียนมา เปิ้นฮู้เส้นฮู้เอ็นเฮ้ย เจ้า เปิ้นมีครูก่อเหรอ เออ น่ะ ก็สบายอยู่ แม่เราสบายดีอะ ฮะ เจ้า ไปไหนได้อยู่กะ อัน เป๋นบางครั้ง บางครั้งก็เมาหัวเนี่ย มันหายอะ เออ อันอื่นแต่ก็บ่มีหยังเก่าอะ เปิ้นเรียกว่าเวียนศีรษะ เลือดไปเลี้ยงสมองบ่ตันกะ นั่นกะ เมาหัวมาเป๋น มันแก่หวืน หวืน หวืน มาเป๋นจัง เป๋นจัง เออ ต้องยอบนั่งหลับต๋าสักบึดสักกำก็หายอะนะ เออ เฮาก็มีเป๋นเตื้อ ใค่ไป ใค่ไปไหนก็เปิ้นก็ใค่ไปเลย กั๋วไปก่น เออ นั่นน่ะ บ่เป๋นหยัง เออ เอาใจ๋ไปเอา เออ เลยบ่ไปตี้ไหนอะ วัน มันพดนี่ยังบ่ไปนี่ มันก็บ่มีใผไปส่ง ก็บ่มีใผไปตวย เออ บ่ไปก่นตวยกับพวกมัน ถีบรถก็บ่ได้ละ แก่ละเนาะ เออ อันนั้นกะ อยู่กับบ้านกับจองเนี่ย ตอบๆ แต๊บๆ ไป แก้ง่อมแก้งันไป เจ้า อ้าว ขอบใจ๋อนุโมทนา บึดก้อยอู้กั๋นแถมเนาะ เจ้า เออ ตึงวันเนี่ยจ้ะ อยากกิ๋นหยังก็คือว่าเนี่ย กิ๋นเหีย กิ๋นเหีย กิ๋นแล้วก็แอ่ว เออ อ่ะกะ ต๋อนน่ะ มันมีต๋อนน่ะ คนเฮา จ้ะ ถ้ากิ๋นหยังก็กิ๋นเนี่ย กิ๋นตี้มันดี อยู่คนเดียวแต่ก็ง่อมโต เออ แอ่วอู้กั๋น แอ่วอู้กั๋นพ่อง เอาวิทยุเป๋นกู้เป๋นกิมพ่องอ่ะกะ เจ้า เนี่ยหาคนเฒ่าอย่างเดียวกั๋นเนี่ย เออ อันน่ะ เอาอู้เข้ากั๋นเนาะ เจ้า คะแนนไปอู้กั๋นเหล้าขวัญเปิ้นน่ะ อู้กั๋นเหล้า บ่เหล้า มันจักซุมกั๋น จักซุมกั๋นอู้เหล้าขวัญเปิ้นน่ะ จ้ะ ตั้งแต่เขากั๋นเหล้าเขาฟังนะ แล้วบอกว่ามันสน ฟังนึ่งฟังแต่ว่าบ่ไปต่อกลอนตี้ไหน บ่เอาเปิ้นไปว่าตี้ไหน เออ ฟังหัน ฟังหันก็จบหันเลย ฮู้นี่ ป.2 ฮู้นี่สองคนเลยอ่ะ ไปอู้แหมตี้ก็ฮู้นี่ ป.2 เลยอ่ะ จ้ะ เออ คนฮู้แล้ว ฮู้จังหูนึ่งแล้ว ไปเถิงหูสองเนาะ เออ นั่นก่ะ เจ้ายานะ ฮูสอง ฮูสอง ฮูสาม ต่อไป ฮู เออ อันนี้บ่เอาละ ขยายไปติ๊กๆ อะ เจ้า ฮู้มันก็ฮู้อย่างนั้นนะ ถ้าเปิ้นอู้ฟังก็ฟัง ฟังแล้วก็จบ มันเป๋นนิสัยเนาะ มันเป๋นยาม มันยาม มันตึงอย่างนั้นอะ เจ้า เจ้า บางทีล่อขวัญแผวตุ๊เจ้าปู้นน่ะ ตุ๊ต๋นนั่นน่ะ จะนั่นจะนี่ เล่าดีๆ ก็ยังดีกา เล่าเปิ้นเตศน์ เปิ้นเตศน์ธรรมดี อย่างอั้นอย่างอี้ดีอี้ เออ อี้ก็มีอยู่โลดเนาะ เออ จะไปเล่าเปิ้นบ่ดีอย่างนั้นบ่ดีอย่างนี้ โอ้ย บ่ว่า ใช่จ้ะ มันเป๋นธรรมดา เขาว่ามาเนาะ อันนินทากาเลเหมือนเทน้ำ อย่างไม่ชอกช้ำ เหมือนเอามีดมากรีดหิน อย่างนั้นแหละ แม้องค์ปฏิมาพุทธเจ้าก็ยังราคิน มนุษย์เดินดินขี้เหม็น หรือจะพ้นคนนินทา เออ เป๋นอย่างนั้นน่ะ นี่มันพ้นสักคนอะ เจ้า อ่ะ อนุโมทนาสาธุเนอะ อยู่ดีมีสุข เจ้า เดี๋ยวคนอื่นก็จะเข้ามาแหมเนาะ เจ้า เจ้า เจริญปอนเนอะ เจ้า แม่สมบูรณ์ เจ้า แม่สมบูรณ์ บ้านไร่ศิลาทอง ตำบลพิชัย เจ้า อำเภอเมือง จังหวัดลำปาง เจ้า ไหว้สาเจ้า อ้าว สายต่อมา มีกามา มีก่อเข้ามา วันนี้ฟังธรรมแล้วเป๋นอย่างใด มาแล้วบ่ เจริญปอน เจ้า กราบไหว้สาเนอะตุ๊ลุง เออ แม่สุแก้ว ศิลาพร ศรีเตี้ย เออ แม่สุแก้ว บ้านโฮ่งละปูนเนอะ บ้านโฮ่งละปูน แม่สุ แก้ว เจ้า วันนี้แป้คำถูกถ้วนหกแล้วเนาะเจ้า เออ ถูกหกแล้ว เจ้า ฟังตั้งแต่ต้นก่อ โอ้ ธรรมก็ยาวเหีย ตุ๊ลุงเปิ้นก็เตศน์บรรยายหื้อฟัง ชัดเจนไปเลยเด้อ เออ แต่ ขึ้น 98.75 วัดห้วยตองสักนะเจ้า อ๋อ แต่ ตุ๊ลุง เออ โอ้ ตอบปัญหา วันนั้นน่ะ บ่ได้วิทยุมาฟังสักกำ ต้อง เดี๋ยวบอก บ่ตันเขาน่ะ เจ้า บ่ตันเขาสักกำ เออ เจ้าตุ๊ลุง เออ กราบไหว้สาเด้อตุ๊ลุงเด้อ เจริญปอนเนอะ เจริญปอน สาธุ สาธุเจ้า ตุ๊ลุงเจ้า สาธุ แม่สุแก้ว มาแล้ว อ้าว ต่อมา อ้าว เข้ามาอีกแล้ว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง นี่ก็โทรมาจากบ้านโฮ่งเหมือนกัน บ้านลำปูนเจ้า บ้านลำปูนเนาะ บ้าน โฮ่ง เจ้า ติดตามตุ๊ลุงอยู่ อยู่แม่สายทองเจ้า แม่สายทอง เจ้า บ้านโฮ่งลำปูน นามสกุลธัญญะแก้ว ธัญญะแก้วอะ เออ เจ้า ฟังเป๋นจาใด ชัดเจนดีก่อ ก็ชัดเจนดี เข้าใจ๋ดี เอา บ่กุกบ่กัก เสียงบ่หาย ฟังกับตุ๊ลุงนะ มันคลายเครียดดี เครียด แต่บ่เครียดเนาะ เข้ามาก็เอาธรรมะนะ เป๋นตี้จั้งตี้เปิ้งเจ้า ดีละ ดีละ ชัดเจนดีเนอะ ชัดเจนดีเนาะ อัน วันนี้ฟังอันไหน ลำพูนเรดิโอเจ้า ชัดเจนเนาะ ไหลมาเดี๋ยวนี้ อ๋อ แต่ เจ้า บ่มีปัญหาหยังเนาะ ก๋านฟัง ชัดเจนดีเนาะ ลำพูนเรดิโอ เออ ดีละเนาะ 99.50 เออ เจ้า แต่เปิ้น เจ้า เปิ้นก็สัญญาณมือญาติโยมได้ฟังกั๋น นะ ยังติดตามอยู่เจ้า กราบไหว้สาเจ้า สาธุเจ้า เจริญปอน เจริญปอน แม่สุแก้ว อ้าว สายต่อมา ใครยังว่างอยู่เนาะ ยังนอนบ่หลับเตื้อ แจ้งผลก๋านฮับฟังเข้ามาได้ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ้าว อันนี้ใผนี่ เสียงแจ๋วแจ๋วนี่ แม่ศรีทร เจ้า ฟังอยู่เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ เจ้า ฟังสถานีไหน ฮะ ฟังสถานีไหน ตุ๊ลุงอะ สบายดีก่อเจ้า เออ สบายดีพ่องแล้ว เจ้า ยังเดินสะเลเซซัมอยู่พ่อง ก็บ่ตกเนาะ บ่าเดี่ยวนี้เนาะ เออ มีอยู่น้อยๆ นะ เป๋นหยัง มันเป๋นตางก๋าย จิตใจ๋ดี ปากดี เจ้า ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอนเน่อ แม่ศรีทร แม่นละกะ อ้าว มาอีกแล้ว เจริญปอน อ้าว ไหว้สาเจ้าตุ๊ลุง คลายเครียด เออ อันนี้แม่อินสะเมิง มาแล้ว ว่าได้ มันก็ฝนตกฮ้อนขนาดนี้ บ่าเดี่ยวนี้ฝนตกอะ มันตกฮ้อน เปิดพัดลมเป่าอยู่นะ เออ แต่มันก็ไปตกตางอื่นพ่องอะกะ ก็เปลี่ยนกั๋น 2-3 วันแล้วอะ ฝนบ่ตกอะ เออ มันจะตกอยู่ เป้าตกกะเจ้า ก็มีอยู่ วันเว้นวันพ่อง อ้าว ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงอะนะเจ้า เจริญปอนเน่อ สาธุ สาธุ ฟังมาโดยตลอดเนาะ อ้าว สายต่อมา ตี้แม่อินสะเมิง จังหวัดเจียงใหม่ อันนี้ลองจากไหนจ๊ะ เจริญปอน นมัสก๋านเจ้าตุ๊ลุง เจริญปอน ใผฮะ ฮะ ใผจ๊ะ ยายพรหนองบัวแดงไง อ๋อ แม่หยังก่อ แม่พร เออ แม่พร บ้านร้องวัวแดง อำเภอสันกำแปง จังหวัดเจียงใหม่ คนแรกเลยนะ เออ จังหวัดละปูนก่ะ กำแพง เออ สันกำแปง เจียงใหม่ก่ะเนาะ เออ ว่าใด ฟังตวยใผ ฟังคนเดียวก่ะ ฟังคนเดียวนี่ก่ะ เออ บ่มีใผ เออ บ่มีใผรบกวนหยังสักอย่างเนาะ ดูตั้งเนาะ ดูตั้งฟัง เออ ไปเปิดดังคัดเจนเน่อ เดี๋ยวเขาจะรำคาญตังใก้ โอ้ อยู่นี่คนเดียว อยู่คนเดียว บ้านไอ้บ่ได้ยิน อ๋อ ในบ้าน อยู่ในบ้านเนาะ มันปิดหมดเนาะ เสียงบ่ออกเนาะ เสียงก็บ่ออก เออ ดีละ ดีละ ฟังได้ใจ๋ความอะหยังพ่องก่อ ฮู้เรื่องฮู้ราวก่อ ฮะ ฟังน่ะ แปะคำน่ะ แปะคำนี่ฮู้อยู่เนาะ เจ้า เออ เจ้า เดี๋ยวไล่เอาบ้านเอาเมืองมา เออ จะได้บ่เนาะ เออ น่ะ เข้าดงป่าไม้บ่กะ ไปอยู่แป๋งตูบแป๋งหยังอยู่อะ อ๋อ ใช่ บ่ บ่หนีเขา จะได้ดี บ่ บ่กลับมา เออ เนาะ โอ้ ธรรมะเน่อ เออ บ้านเมืองไหนมาฮับกาแฟหา นั่นน่ะ เจ้า คนเฮาก็เป๋นอย่างนั้นเนาะ เจ้า บุญทำกรรมสร้างของใผของมัน มันต้องได้เสวยกรรมอยู่ เจ้า มันบุญจริงๆ เจ้า เออ ทำความดีนักๆ ทำบุญทำดีจริงๆ เจ้า เออ ขอบใจ๋อนุโมทนาเน่อแม่ เจ้า อยู่ดี เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน เจ้า อ้าว สายต่อมา อ้าว หายไปแล้ว เข้ามาใหม่ ใผบ่ฮู้ อ้าว เข้ามาใหม่ อ้าว มาแล้ว อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง อ้าว ป้อหนานประเสริฐ ติดต๋ามรับฟังอยู่นะครับเน่อ จังหวัดน่านเนาะ ครับ บ้านนาแดง อำเภอนาน้อย จังหวัดน่านครับ อ๋อ ป้อหนานประเสริฐครับ ติดต๋ามรับฟังตุ๊ลุงอยู่ตลอดครับเนาะ เทศน์ก็ชัดเจนดี ฟังง่ายดี จ๋ำง่ายครับ อ๋อ ดีละ ดีละ ฟังแล้วเข้าเรื่องดี เออ เฮาก็เป๋น มา นี่ดีเนาะ มันก็ก่ำลังจะม่อนคดเคี้ยวแล้ว เดี๋ยวนี้เนาะ เออ ฟังไป ม่อนไป พิจารณาไป เออ มันก็เอาธรรมคำสอนใส่จิตใส่ใจ๋เฮา มันก็ตึงอยู่ดีมีสุขครับ เออ ดีอะ ดีเนาะ มันมีคติสอนใจ๋อยู่ ครับ คำสอนใจ๋ดีก็ก๋ำลังใจ๋หื้อตุ๊ลุงครับเน่อ ขอหื้อได้อยู่ดีมีสุขเน่อครับ อย่าเจ็บอย่าเป๋น หื้อคุณพระคุณเจ้าฮักษาตุ๊ลุงไปตลอดครับเน่อ เป๋นร่มโพธิ์ร่มไทรแก่ลูกหลานต่อไปครับ เป๋นห่วงครับ สาธุ สาธุ ครับ ป้อหนานประเสริฐ ครับ เออ จังหวัดน่านเนาะ มาแล้ว เอาสายต่อมา สายต่อมา เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ ดี อ่ะ เจริญปอน สนใจ๋อยู่ กราบไหว้สาตุ๊ลุง วัดห้างต่ำ แม่ศรีคูณนะ แม่ศรีคูณ ตันดุระ เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ กำใผกำมันเนาะ เออ นั่นน่ะก่ะ เอาสายต่อมา ไปทำบาปทำกรรมนัก บางทีมันจะตั้งมัน เจ้า กำใผกำมันเนาะ คนกำก็หมดกำหมดเวร เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะ เจริญปอนเน่อ แม่ เจ้า อยู่ดีมีสุข เจ้า อายุ ตุ๊ลุงก็อยู่ดีมีสุข สุขภาพแข็งแรง แข็งแรง เป๋นร่มโพธิ์ร่มไทรของแม่ออกศรัทธาเน่อ สาธุ สาธุ เจ้า สาธุ สาธุเจ้า อ้าว สายต่อมา เฮาก็เปลี่ยนกั๋นเนาะ อ้าว เข้ามา ใผบ่เกยเข้ามาก็ลองเข้ามาผ่อลอ เออ ใผตี้เกยเข้ามาแล้ว เข้ามาแถมก็ได้ เอ้า อยู่ตี้ไหนแห่งหนตำบลใด ก๋านฮับฟังเป๋นจาใด เนาะ รายงานเข้ามาได้ อ้าว มาแล้ว เจริญปอน สาธุ เจริญปอน สาธุเจ้า เออ เจริญปอน จากไหน อันนี้ อันแม่สุพรรณเจ้า แม่ ตี้อันติดต่อปัญหาธรรมท่านแล้วน่ะ เมื่อวันตี้ 7น่ะเจ้า อ๋อ แม่ ได้ อันได้ฮับแล้วนะเจ้า วิทยุเจ้า อ๋อ แม่สุพรรณเนาะ ตี้อยู่ดงมะดะน่ะ เจ้า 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 เออ ขอบคุณเจ้า สาธุเจ้า เออ เจ้า ฟังตึงวันน่ะ หมดกั๋นนั่นน่ะ เออ 7 วันน่ะ ฟังหมดอะ เจ้า ฟังตึงวันตึงวันอะ เออ เจ้า นั่นน่ะ ดี ฟังนักๆ เจ้าไป หลายๆ เจ้าไปไหนบ่ได้ ลงคันไดบ่ได้ คันไดก็จะหาไง สูงสามสี่อันน่ะ ลงบ่ได้ เออ มันเป๋นกระดูกพรุนเจ้า แต่ อ๋อ ทับเส้นสะปะสะเปด ปวดเจ็บเนาะ เจ้า ปวดเจ็บ สุมาแต่ตี๋นชา มือชาหมดอะ เออ อย่างไร ป่อยมันแหม มันไปต๋ามสังขาร มันไปต๋ามสังขารเนาะ เออ เจ้า เป๋นอันอย่างนั้นน่ะ ฟังตึงวันนี่ก็ฟังธรรมะธรรมโมตึงวันตึงวันน่ะเจ้า เออ แต่ดีละ เอาธรรมะธรรมโม เจ้า เป๋นตี้จั้งตี้เปิ้งเนาะ เจ้า เจ้า ไหว้สาหาเอา อยู่ตี้จิตใจ๋ของเฮานั่นแหละ เจ้า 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 คะแนนเฮาจะไปเครียดกับอะหยัง เนาะ เจ้า มันสบายใจ๋ดี แต่ ถ้าใจ๋ ฟังธรรม ฟังนี่ แต่อันนี้บ่ได้ ลางเตื้อเปิ้นถ่ายทอดหยัง เจ้าเงียบมาจ่างเนี่ย สักจ่างนี่นะ อ๋อ แต่ เปิ้นถ่ายทอด อยากจะได้เปิ้นตี้เปิ้นถ่ายทอด เปิ้นมีกิจกรรมอะหยังนี่เนาะ มันบ่ได้ เงียบมาจ่าง ก็เปิดฟังวิทยุ บ่าเดี่ยวนี้ฟังกับอะหยัง ฟังกับโทรศัพท์อะ ฟังวิทยุ เออ บ่าเดี่ยวนี้ฟังโทรศัพท์เจ้า อ๋อ ฟังโทรศัพท์เอา เจ้า บางทีก็เปิดวิทยุก็ได้ ฟังวิทยุน่ะ แล้วเดี๋ยวนี้อันเอาปิดวิทยุ แล้วฟังโทรศัพท์นี่เจ้า เออ ดี เจ้า ดีอะเนาะ เจ้า สาธุเจ้า สาธุ อนุโมทามิ เจ้า เจ้า สาธุเจ้า อยู่ดีมีสุข เจ้า อ้าว สายต่อมา ยังมีเวลาแถมน้อยหนึ่ง อ้าว มาแล้ว เจริญปอน ไหว้สาหลวงป้อเจ้า วันนี้ในเรื่องได้หลับ อันหยังวะ ถอน วันนี้ในเรื่องได้หลับไปหยัง เป๋นไรเจ้า แต่นอนฟังรวดเลยหลับ อันนั้นกิ๋นยาแก้แพ้เหรอ หลับไปอะ เออ แม่นอะ โอ้ ยามันคับ ยามันคับ เจ้า คือหลับ เจ้า โอ้ เป๋นก๋ำลังใจ๋หลวงป้อเน่อ เออ สะดุ้งตื่นมาหลวงป้อเปิ้นเปิดสายละเอียด เออ แต่ เรื่องหยัง เรื่องหยัง เจ้า เออ น่ะ เออ หลับได้หยังเจ้า หลวงป้อเจ้า เออ เป๋นหยัง เป๋นหยัง เจ้า สบาย สบาย สาธุ เจ้า สาธุ สาธุ สาธุเน่อ อนุโมทามิ สาธุ สาธุ เอา สายต่อมา ยังมีเวลาอยู่ ใผตี้บ่เกยเข้ามาก็เข้ามาได้ อยู่แห่งหนตำบลใด ฮับฟังเป๋นอย่างใด อี้เนาะ แจ้งผลก๋านฮับฟังเข้ามา ก็จะได้ฮู้ จะได้ปรับปรุงแก้ไข รายก๋านประทีปธรรม วันพฤหัสบดี ทางสถานีวิทยุคลื่นสีขาว เปื้อจาวป่าช้าเนี่ย มาแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจริญปอน จากไหน เจ้า แม่ขจาร ฮะ แม่ขจาร แม่ขจาร เวียงป่าเป้าเฮานี่ เจ้า ใผจื้อหยัง ตุ๊ลุง วันนี้ตุ๊ลุงยังออก วันนี้อันเจ้าเซาะหายังปะ ก็ไปปะ พอจะจบ พอจบก็ว่าทำ ก็อะไรเอาถานีฮะ ก็ไหลไปไหลมาจ๋นปะนักอะ ในเวลาเนี่ย ก็อัน 94 แม่ขจารน่ะ อ๋อ บางทีเปิ้นบ่ถ่ายกะ เปิ้นก็ตี้อื่นถ่ายอะกะ ถ่ายทอดอะ ซ้ำเดียวกับฟังแม่ขจารนั่นนะ อันกะ โอ้ ปอจบละ ก๋ำลังหาได้ฟังตะกี้นี่ฮู้ เออ ฟังจะจบเสีย แต่เจ๊าเหรอ แต่เจ๊าบ่ได้ฟังอะ บ่ได้ฟังไง เซาะหาก็บ่ปะอะ อะไรไปหาเอ้ เซาะหาเอ้ เจ้า เออ ก็ว่า โอ้ กันไหว้พระนี่อย่างเซ็ตเทื่อนั่นก็ไม่ใช่เซ็ตเทื่อ มาเปิดพอ โอ้ ปอทำปอปั่นปอนเนาะว่ะ เออ นั่น เออ นั่นกะ บ่ได้ไหลฟังไว้ ไหลอยู่กะ ว่าวันนี้ฮู้ตุ๊ลุงยังบ่ออกรายก๋านต้องบ่เดียวเนาะ มันไหลไปตี้จะเวียงป่าเป้าก็บ่มี เออ ได้ บางทีมันฮับบ่ได้อะแม่เนาะ ใช่จ้ะ แต่ถ้าเป๋นวิทยุธานินทร์นี่ดีเนอะ ปะโถ ปะธานินทร์นั่นกะ จักเสาขึ้นเหีย แล้วก็ไหลไปเถอะ มันตึงดัง มันตึงฮู้ หมู่นั่นกะ ต๋อนตี้อันตุ๊ลุงวัดสัมปนะ แล้วก็ฟังต๋อนค่ำ ก็ยังดีอยู่นะ เออ นั่นมันเป๋นบางครั้งแม่ เป๋นหยังเนาะ ได้ฟังละ อ่ะ อนุโมทนาเนอะ สาธุ อยู่ดีมีสุข หมดเวลาแล้วแม่เอ้ยเนาะ ค่อยปะกั๋นใหม่เนอะ วันพัดหน้า เจ้า ก็ขอขอบใจ๋อนุโมทนาเจ้าของสถานีทุกๆ สถานี ตี้ได้ถ่ายทอดสัญญาณไปหื้อแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น ก็ขอหื้อต้านตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ เจริญปอน